降价峥嵘满净土，谁见螳螂能拒彻？大象不游于兔径，大物不居于小节。莫将见放苍苍，未了吾今为君绝。风颂弥勒救苦真经，佛说弥勒救苦经。弥勒下世不非亲，领导齐伦扶三地，拈花应正好三圣。落在中原三星地，大正四川晚桃心。天真收元挂圣号，等待时至点神兵。云雷震开不其土，天下神鬼不安宁。今在人天中华母，九连圣将归上圣。天花扰母垂绿线，收元显化在浦东。南北两极连中续，混元普彻在中央。老母降下通天窍，无以三钱对合同。因而要想归家日，持念当来弥勒经。用心持念佛来救，朵朵金莲去超生。使得西来白羊子，香儿点铁化成金。每日至心常持念，三灾八难不来侵。要想成佛请礼拜，常持聪明智慧心。休听邪人胡说话，劳酸一马念无声。老母降下真天咒，用心持念有神通。满天星斗都下世，五方列仙下天宫。各方城隍来对号，报事灵童查得清。三官大帝慈悲助，赦罪三朝救众生。救苦天尊来救世，经典文部皆力神。八大金刚来护法，四位菩萨救众生。锦鲤36员将，500灵官紧随跟。辅助弥勒成大道，保佑香儿得安宁。